దారుణంగా అబద్ధాలు చెప్తూ జగన్ గారి మీద ప్రచారం చేస్తా విష ప్రచారం చేస్తా ఉన్నాడు. నిజం చెప్పాలంటే తాను సనాతన హిందుత్వవాది అని చెప్పుకునేటటువంటి తిరుపతిలో హడావుడి చేసినటువంటి పవన్ కళ్యాణ్ గారు కూడా ఎక్కడా కూడా ఈ జరిగినటువంటి సంఘటనలో బయటకు వచ్చి మాట్లాడినటువంటి పాపన పోలేదు అని చెప్పని కూడా ఈ సందర్భంగా చెప్తా ఉన్నాం. మనం ఒకసారి కొన్ని అంశాలని పరిశీలిస్తే ఎవరి ప్రభుత్వ హయాంలో ఏ కార్యక్రమాలు జరిగినాయి, ఏ కార్యక్రమాలు హిందువుల యొక్క మనోభావాల్ని గౌరవించబడ్డాయి అని చెప్పి మనం ఒకసారి పరిశీలిస్తే తెలుగుదేశం ప్రభుత్వ హయాంలో కనకదుర్గమ్మ అమ్మవారి కొండ మీద తాంత్రిక పూజలు చేసి అర్ధరాత్రి పూట సీసీ కెమెరాలు తీసేసి పూజలు చేసినటువంటి తాంత్రిక పూజలు చేసినటువంటి పరిస్థితి మనకి తెలుగుదేశం ప్రభుత్వ